拎啲软壳蟹出嚟解冻，摆埋三粒咸蛋黄，蒸四分钟，切一半摆埋一边，鳃入边好糟，小心揭开蟹盖，慢慢搣走佢。记住左右两边都要，尽量印干啲水。热定啲油，上埋粉就炸得。火一定要够大，炸到金黄色。大约两分钟就拎起，转个细火，唔系煮牛油就好易窿。放埋咸蛋黄同香叶，压烂啲会出味啲，炒到有香味同结身就差唔多。放埋啲糖同鸡粉，呢个时候放埋软壳蟹。挂埋啲汁就可以上碟。一啖蟹一啖饭，食到停唔到口。